우리가 분명히 기억해야 할 것이 있습니다. 그 옛날 에덴 동산뿐만 아니라 지금 이 시대에도 두 음성이 여전히 함께 들린다는 것입니다. 우리가 하나님의 소리만 듣는 것이 아니라 뱀의 소리도 듣게 된다는 것입니다. 그러나 사탄 마귀의 소리에 귀를 빼앗기지 말아야 합니다. 무엇보다 먼저 자기 귀를 잘 지켜야 합니다. 내가 듣는 소리는 듣고 그냥 끝나는 것이 아닙니다. 뇌에 저장되어 생각과 마음과 행동에 어떤 식으로든지 영향을 끼칩니다. 특히 반복적으로 듣는 소리는 뇌의 신경 회로를 재배열합니다. 평소에 반복적으로 듣는 소리가 결국 자기 자신이 되는 것입니다.